헤매서 스팟에서 스페이스를 할 겁니다. 과연 어떻게 될까요? 자, 슬슬 빠져나갈 때가 된 것 같은데 이렇게 걱정스러운 표정 짓지 말라고. 왜 반항이 틀림없으니까. 그렇게 걱정? 뭐야, 잠깐. 고양이? 따라오는 건가? 대체 뭐지? 궁금한데? 따라가 보자. 과연. 야, 나 주먹질이야. 잘 해보자고. 저들은 팀워크가 중요해. 내가 알아. 자석아. 나 주먹진지 짱세. 나 초절레이어서 그런가? 설마. 한 방에 죽어. 이거 없네. 한 방에 죽는 거. 얘는 거의 두 방이 죽네. 왜 기다린 건가? 어이! 어디로 데리고 가는 거지? 봄선장? 야, 내 주먹 한 방에 다 죽어. 얘는 거의 두 방 죽네. 죽어, 두 방. 야, 근데 윤시아 선수는 왜 이렇게 무기가 되냐? 역시 여기에 보물 상자가 있을 걸 예상했다. 보스인 역시 헐. 사이코 젤리어 등장. 저 마수 지금까지 넘겨가는 레벨이 다른데? 얘들아, 두의 힘을 보여주자. 여기서 저 죽으면 진짜 한 방에 죽었어. 어이가 없네? 네, 제가 아까 공격력을 엄청 올려놨기 때문에 한 방 죽습니다. 역시 나의 클래스군. 헐, 대박. 그때문에 할 것 같다. 아닙니다. 아무것도 아닙니다. 벤이 아닙니다. 더워. 더는 도망치지 않는 걸. 설마 우리를 이곳으로 데려오려고 하는 건가? 잠깐만, 제 처음에 아닌가? 아니, 여기 사람이 이봐, 괜찮아?
저기 당신은 빨리 어떻게 죽었어? 지금 말하는 게 더야? 지금 그게 중요한 게 아니야. 알리스를 빨리 어떻게 죽어보라고. 몇 번은 괜찮네. 그냥 잠든 것 같은데. 캐트라. 이분들은 알리스가 동선 깨우지 않아서 어떻게 해야 좋을지 몰랐거든. 그랬더니 마침 얘네가 수도 지나가길래 여기까지 데리고 왔다고. 이봐, 넌 대체 우리 뭘로 보는 거야? 분명 동성이 나쁜 아이는 아니니 너그럽게 용서해주세요. 저는 알리스예요. 도와주셔서 고맙습니다. 난 카이라고요. 이쪽은 랜덤라이트. 저 맞는 거죠. 그런데 이런 데서 뭘 하고 있던 거지? 저는 그러니까 응? 죄송해요. 도무지 생각이 안 나요. 아 맞다. 숲 건너편에 있는 요쪽으로 가던 길이었어요. 그러다 큰 지진이 일어나는 바람에 순간 정신을 잃었던 것 같아요. 지진? 우린 전혀 못 느꼈는데. 뭐야? 그럼 뭔가 거짓말하고 있다는 거야? 그건 죄송합니다. 기분 나빴다면 사과하지. 마침 우리도 그 유적을 가는 길인데 괜찮다면 함께 가지 않겠나? 그래도 될까요? 널 두고 그냥 갈 수 없지 마야. 마침 목적지가 같다니 잘 됐네. 저 일바도 마법의 형을 자신 있어요. 힘이 되도록 노력할게요. 캐트야, 숲을 빠져나갈 수 있도록 안내해줄래? 당신들 뒤처지지 말고 잘 따라오라고. 정말 귀염성 없는 고양이군. 너 빨리 가지 말아줘. 이 느낌은 아무것도 아니에요. 나도 참 별일가 없는데. 그럼 우리도 출발할까요? 오, 굿. 여기가 유적지인 것 같은데. 트랙 편성을 하죠. 제가 한번 사이에 읽었어요. 여기까지는 아니구나. 그러니까 죽으면 안 되기 때문에 일단 소울보드를 해보죠. 공격력도 네, 공격력 회복력 잠깐만 이거 뭐냐? 네, 여기까지 있네요. 소울보드가 적힙니다. 심지어 얘는 치유 능력이 아주 대단합니다. 안녕 펀치펀치야. 네, 이걸로 방송을 마치겠습니다. 잠깐만 이거 편집 뭐지? 고마워. 네, 이걸로 4화 마치겠습니다. 모두 빠이빠이.